1976년 늦겨울 서울 종로 골목 어귀엔 아직도 하얀 김이 오르는 찻집들이 줄줄이 붙어 있었고 그 중에서도 은성다방은 유난히 오래된 듯한 나무 간판을 달고 있었다. 낡은 간판에는 금박 글씨로 쌍화차 전문이라는 문구가 희미하게 남아 있었다. 그날도 나는 그곳을 향해 천천히 걸었다. 회사에서 막 퇴근한 나는 늘 그랬듯 코트 주머니에 손을 넣고 해집듯 걸었다. 내 집은 멀지 않았다. 하지만 요즘은 이상하게도 곧장 집으로 가는 발걸음이 무거웠다. 아내와의 대화는 거의 사라진 지 오래였다. 결혼 5년 우리 사이엔 아이가 없었고 집 안 공기는 늘 차가웠다. 그녀는 늘 조용했고 내 하루에도 더 이상 이야기란 것이 존재하지 않았다. 밤마다 뒤척이는 내 숨결은 허공에 부딪혀 메아리처럼 사라졌다. 그래서였을까? 나는 어느 날부터인가 회사 근처 다방에서 쌍화차를 마시는 버릇이 생겼다. 뜨거운 잔에서 피어오르는 계피향, 잣이 동동 떠있는 진한 갈색의 물결. 그 속엔 이상하게도 오래된 따뜻함이 숨어 있었다. 어쩌면 그것은 사람이 아니라 온기 그 자체를 찾기 위한 몸의 습관이었을지도 모른다. 은성다방의 문을 밀자 딸깍하고 종소리가 울렸다. 안에는 재즈 음악이 희미하게 흘러나오고 스탠드 불빛 아래 연기가 희뿌옇게 감돌았다. 테이블 위에는 오래된 신문 한 장 그리고 누군가 마시다 남긴 커피잔. 그 틈에서 그녀가 있었다. 검은 치마에 흰 블라우스, 머리를 낮게 묶은 여자. 은성다방의 주인이었다. 그녀는 손수건으로 잔을 닦다 고개를 들었다. 그 순간 나는 잠시 숨이 멎었다. 무심히 스친 시선이었지만 그 안에는 묘한 온기가 있었다. 그녀의 눈빛은 유리잔에 비친 불빛처럼 흔들리며 어딘가 슬펐다. 쌍화차 한 잔 드릴까요? 그녀의 목소리는 낮고 부드러웠다. 나는 고개를 끄덕이며 자리에 앉았다. 그녀는 천천히 약탕기를 들어 올리더니 잔에 붓기 시작했다. 끓는 물에 섞인 계피향이 공기 중에 퍼졌다. 그 향은 이상하게도 오래전에 느꼈던 누군가의 체온을 닮아 있었다. 요즘은 쌍화차 찾는 분이 많지 않아요. 그녀가 말했다. 다들 커피나 외제 음료를 찾죠. 나는 잠시 생각하다가 대답했다. 그래도 이 향은 잊히지 않네요. 어릴 때 어머니가 아플 때마다 끓여주시던 맛이랄까. 그렇죠. 그 시절엔 쌍화차가 약이었죠. 그녀는 미소 지었다. 그 미소에는 알 수 없는 무게가 있었다. 잔에 김이 오르고 우리 사이엔 말 대신 침묵이 앉았다. 그 침묵이 이상하게 따뜻했다. 나는 문득 그녀의 손을 보았다. 약탕기 손잡이를 잡은 손끝이 미세하게 떨리고 있었다. 그 떨림은 피곤함일 수도 아니면 감정일 수도 있었다. 하지만 그 순간 나는 알았다. 그녀도 누군가를 기다리고 있다는 걸. 누군가의 따뜻한 시선 혹은 잊지 못한 이름을. 밖은 눈발이 흩날리고 있었다. 유리창을 타고 떨어지는 눈송이마다 세상의 시간이 천천히 녹아내렸다. 사장님은 여기 오래 계셨어요? 이군요? 그냥 흘러오다 보니 여기 남게 됐네요. 그녀는 조용히 대답했다. 누군가 기다릴 것도 없고 떠날 곳도 딱히 없으니까요. 그녀의 말이 유난히 천천히 흘렀다. 그 말의 여운에 무언가가 닿는 걸 느꼈다. 그것은 쓸쓸함과 온기가 뒤섞인 낯선 감정이었다. 쌍화차는 여전히 뜨거웠다. 조심스레 잔을 들어 입술에 댔다. 순간 입안으로 퍼지는 향이 마치 누군가의 숨결처럼 닿았다. 뜨거웠고 달콤했고 아주 조금은 아팠다. 그녀가 조용히 말했다. 식기 전에 드세요. 쌍화차는 식으면 맛이 없어져요. 그 한마디가 어쩐지 마음을 찔렀다. 식기 전에 무엇이든 너무 늦기 전에. 그날 밤 나는 집으로 돌아갔다. 그러나 내 마음은 아직 그 다방 어딘가에 남아 있었다. 쌍화차의 향이 코끝에 맴돌고
그녀의 목소리가 귓가에서 맴돌았다. 내 마음속 어딘가에서 무언가가 깨어나기 시작했다. 이성의 껍질 아래 오래 잠들어 있던 감각이. 그리고 나는 아직 몰랐다. 그 한 잔의 쌍화차가 앞으로 얼마나 뜨거운 계절을 불러올지. 그날 이후로 나는 퇴근길마다 은성다방을 지나쳤다. 단지 그곳을 지나친 것뿐인데도 가슴이 묘하게 조여왔다. 문을 열면 따라오는 계피 냄새와 낡은 라디오의 잡음, 그리고 그녀의 눈빛이 나를 붙잡았다. 하루 이틀, 일주일. 내 걸음은 점점 늦어졌고 결국 다시 그 문을 열었다. 종소리가 짧게 울렸다. 스탠드 불빛 아래 그녀가 있었다. 그녀의 어깨에 비친 노란 조명이 낯설게 따뜻했다. 또 쌍화차로 드릴까요? 예. 그게 좋겠습니다. 나는 천천히 대답했다. 말끝이 흐를 때마다 공기 중에 김이 섞였다. 그녀가 약탕기를 들어 잔에 물을 붓는 사이 유리잔에 달라붙은 김이 한순간 사람의 숨결처럼 피어올랐다. 그 안에서 우리의 얼굴이 겹쳤다 흩어졌다. 잠깐의 정적. 그 사이로 시계 초침이 규칙적으로 흘렀다. 요즘 퇴근이 늦으시네요. 그녀가 먼저 말을 꺼냈다. 나는 잠시 웃었다. 일이 많아서요. 그 말에는 습관처럼 붙은 피로와 허기가 섞여 있었다. 피곤할 땐 달게 드세요. 쌍화차는 단맛이 힘이 돼요. 그녀가 잔을 밀었다. 손끝이 내 손등에 닿았다. 잠깐이었다. 그러나 그 순간 시간이 멈춘 것 같았다. 밖에서는 눈이 비로 바뀌어 떨어지고 있었다. 유리창에 닿은 물방울이 조명에 비쳐 흐릿한 무늬를 만들었다. 우리는 그 무늬를 가만히 바라보았다. 말이 필요 없었다. 그저 그 공간 자체가 서로의 마음을 비추고 있었다. 그녀는 라디오 볼륨을 조금 높였다. 낮은 재즈 멜로디가 흐르며 공기 중의 정적을 덮었다. 그 소리 사이로 그녀의 호흡이 들렸다. 짧고 고르게 흐르는 숨결. 그 리듬에 내 호흡이 조용히 맞춰졌다. 요즘 밤 공기가 차죠. 예. 하지만 이곳은 따뜻하네요. 그녀는 미소 지었다. 보일러가 좋아서요. 둘 다 작게 웃었다. 그러나 그 웃음 뒤에 남은 침묵은 더 짙었다. 그녀가 다시 잔을 채우며 말했다. 사람마다 쌍화차 마시는 방법이 다르더군요. 어떤 분은 계피를 먼저 건져내고 어떤 분은 끝까지 두죠. 저는 끝까지 남겨둡니다. 향이 사라지는 게 아쉬워서요. 그 말에 그녀가 잠시 나를 보았다. 그 눈빛 속에 작은 빛이 흔들렸다. 그 순간 우리 사이의 공기는 조용히 달라졌다. 나는 손에 들린 잔을 바라보다 입을 댔다. 뜨거운 물이 입술을 덮었다. 그 온도 사이로 그녀의 시선이 닿았다. 한순간 시선이 붙잡혔다. 그녀가 먼저 시선을 돌렸지만 그 짧은 찰나가 우리의 시간을 완전히 바꾸었다. 그날 이후로 나는 그녀를 생각하지 않는 날이 없었다. 책상 위에 놓인 커피잔에서도 퇴근길 거리의 불빛 사이에서도 그녀의 눈빛이 스쳤다. 그녀는 늘 잔잔했고 내 마음만 요동쳤다. 나는 내가 그녀에게 끌린다는 것을 알았다. 하지만 그 끌림은 단순한 호기심이 아니었다. 무언가 잃어버린 것을 되찾으려는 마음. 쌍화차 한 잔의 온기처럼 짧고 따뜻한 순간을 다시 느끼고 싶다는 갈망. 그녀는 그 갈망을 모른 척했다. 다만 내가 문을 넘어올 때마다 잔을 닫고 계피를 조금 더 넣었다. 그녀도 알았다. 그 향이 나를 붙잡는다는 것을. 그리고 그 향 속에 그녀의 마음도 조금씩 녹아내린다는 것을. 비가 그치고 밤이 깊어졌다. 은성다방의 불빛은 늦은 시간까지 꺼지지 않았다. 누군가의 발걸음이 멀어지고 유리창 너머에서 서로의 모습이 희미하게 흔들렸다. 쌍화차의 향은 여전히 남아 있었다. 그리고 그 향 속에서 우리의 시선은 다시 마주쳤다.
이번에는 아무도 먼저 시선을 피하지 않았다. 그해 봄은 유난히 늦게 찾아왔다. 길가의 나무들은 아직 잿빛이었고 다방 유리창엔 밤새 내린 비가 물결처럼 남아 있었다. 하지만 은성다방 안은 언제나 같았다. 노란 불빛, 묵직한 향, 그리고 그녀의 목소리. 나는 이제 더 이상 이유를 찾지 않았다. 하루 일과를 마치면 곧장 그곳으로 향했다. 어쩌면 그건 단순한 피로의 습관이 아니라 스스로에게 내린 작은 위로였다. 현관의 종소리가 울리고 익숙한 눈빛이 맞았다. 오늘도 오셨네요. 그냥 이 향이 좋아서요. 그녀는 말없이 약탕기를 올렸다. 끓는 물속에서 계피가 천천히 돌았다. 김이 오르고 그 김이 천장을 스치며 사라질 때마다 시간도 함께 녹았다. 며칠 사이 우리의 대화는 길어졌다. 세상 얘기, 날씨, 그리고 각자의 지난 시간들. 그녀는 결혼을 하지 않았다고 했다. 누군가 있었지만 돌아오지 않았다고 했다. 기다리다 보니 나이만 먹었어요. 그 말에는 담담한 체념과 함께 알 수 없는 온기가 있었다. 나는 웃으며 말했다. 저도 비슷합니다. 누군가와 함께 살고 있지만 마음은 점점 멀어져서요. 그녀는 잠시 잔을 내려다보다 고개를 들었다. 그래도 집은 집이잖아요. 그렇죠. 그렇게 말하면서도 마음 한쪽에서 작게 울리는 소리를 느꼈다. 그 소리는 어쩐지 쌍화차가 식는 소리처럼 작고 슬펐다. 시간이 흘렀다. 다방 안의 사소한 것들을 기억하게 되었다. 그녀가 컵을 닦을 때 왼손으로 턱을 괴는 버릇, 약탕기에서 김이 일기 전에 창문을 살짝 여는 습관, 그리고 손끝이 차가울 때마다 자신도 모르게 옆머리를 만지는 동작. 그녀 역시 나를 기억했다. 문을 열 때마다 짧게 숨을 고르고 내 코트에 밴 비냄새를 먼저 알아보았다. 우리는 말보다 작은 동작들로 서로를 인식했다. 비 오는 날이면 나는 더 오래 앉아 있었다. 비 소리가 좋네요. 네, 비 오면 여기 오는 사람도 드물어요. 그녀가 잔을 내밀었다. 나는 잔을 받으며 손끝으로 잔의 가장자리를 따라갔다. 뜨겁지도 차갑지도 않은 온도. 그 온도만으로 충분했다. 어느 날은 다방에 다른 손님이 없었다. 늦은 밤 불빛이 한결 낮아졌다. 라디오에서는 낡은 트로트가 흘러나왔다. 그녀는 계산대를 정리하며 가만히 물었다. 이제 곧 봄이네요. 봄이 되면 사람들 마음이 다들 조금씩 달라지죠. 어떻게요? 다들 누군가를 떠올리니까요. 그녀의 시선이 잔 위에 머물렀다. 김이 올라와 유리잔 표면을 흐렸다. 그 속에서 내 얼굴이 흐릿하게 비쳤다. 그녀는 천천히 손수건으로 잔 표면을 닦았다. 그 움직임이 이상하게 느리게 보였다. 내 가슴이 조용히 뛰었다. 누굴 떠올리세요? 그녀가 물었다. 나는 대답하지 못했다. 그녀가 이름을 불렀다는 것만으로도 공기가 달라졌다. 창문 밖에서는 네온 사인이 깜빡였다. 그 빛이 그녀의 뺨을 스치며 지나갔다. 그 순간 그 빛이 우리 사이를 잠시 밝혔고 어둠 속에 잠겨있던 감정이 드러났다. 나는 잔을 내려놓고 그녀를 보았다. 그녀는 말없이 고개를 숙였다. 잔 위에 김이 사라지고 있었다. 향은 여전히 남아있었지만 그 향은 이제 다르게 느껴졌다. 그날 밤 다방을 나서며 나는 처음으로 발걸음을 멈췄다. 문 밖으로 나가려다 뒤돌아보니 그녀는 조명을 줄이고 창문을 닫고 있었다. 그녀의 움직임 하나하나가 조용히 빛났다. 나는 문을 열고 나가며 생각했다. 이 감정은 이름 붙일 수 없을 만큼 작고 그럼에도 너무 커서 감출 수 없다고. 봄이 오기 전 우리의 마음은 이미 어느 정도 따뜻해져 있었다. 아직은 말하지 않았지만 누구보다 서로의 온도를 잘 알고 있었다. 비는 오래 내렸다. 종로 골목을 따라 흐르는 물줄기가 차가운 불빛을 반사했다. 그날 은성 다방에는 손님이 없었다.
문을 여는 순간부터 공기는 묘하게 달랐다. 라디오의 잡음 사이로 빗소리가 섞여 들어왔다. 비가 그치질 않네요. 오늘은 늦게까지 하시네요. 그녀가 말하자 나는 고개를 끄덕였다. 이런 날엔 집에 가도 조용하니까요. 그 말이 나오자마자 우리 둘은 웃었다. 그 웃음에는 오래 참아온 무언가가 섞여 있었다. 그녀는 커튼을 반쯤 내리고 문을 닫았다. 불빛이 조금 어두워졌다. 약탕기에서 김이 올라왔다. 계피 향이 빗소리와 섞여 다방 안을 가득 채웠다. 식으면 맛이 없어요. 지금이 딱 좋아요. 그녀가 잔을 밀었다. 내가 잔을 받는 순간 서로의 손끝이 닿았다. 뜨거웠다. 잔의 온도였을까 아니면 우리의 마음이었을까? 그녀는 시선을 피하지 않았다. 창문을 두드리는 빗방울이 우리 눈빛 사이를 가르고 있었다. 짧은 침묵이 길어졌다. 라디오에서는 낡은 노래가 흘러나왔다. 가사 속에는 그리움과 봄밤이 반복되고 있었다. 그녀가 천천히 말했다. 비가 그치면 다방도 한산해지겠죠. 그래도 전 이런 날이 좋습니다. 왜요? 사람들이 서로를 조금 더 가까이 느끼게 되니까요. 그녀의 손이 테이블 위를 스쳤다. 나는 그 손을 따라 시선을 옮겼다. 말하지 않아도 마음은 이미 가까이 있었다. 저석진 씨. 그녀가 처음으로 내 이름을 불렀다. 그 이름이 입술을 떠나는 순간 공기마저 떨렸다. 나는 대답하지 못했다. 그저 그녀를 바라보았다. 그녀의 눈 속에는 무수한 빗방울이 떨어지는 듯 했다. 시간은 멈춘 듯 흘렀다. 내 손이 천천히 움직여 그녀의 손 위로 아주 살짝 겹쳤다. 서로의 온도가 전해졌다. 그 순간 다방 안의 모든 소리가 멀어졌다. 밖에서는 천둥이 치고 불빛이 깜빡였다. 라디오의 잡음이 잠시 끊겼다. 그리고 정적. 그녀는 고개를 들었다. 내 눈빛이 닿고 그 거리에서 숨소리 하나가 서로의 얼굴을 덮었다. 비냄새, 계피향, 그리고 따뜻한 숨결. 모든 것이 한순간에 섞였다. 나는 잠시 눈을 감았고 그녀도 눈을 감았다. 서로의 얼굴이 아주 가까워졌다. 그러나 그 거리는 끝내 닿지 않았다. 그녀가 먼저 고개를 돌렸다. 이러면 안 되죠. 작은 목소리였지만 그 말은 다방의 공기를 바꿔놓았다. 나는 손을 거두었다. 손끝이 떨렸다. 비는 여전히 내리고 있었다. 유리창을 타고 흐르는 물줄기처럼 우리의 감정도 멈추지 못한 채 흘러내렸다. 그녀는 약탕기에 불을 줄였다. 불빛이 낮아지자 다방 안은 어둠 속으로 천천히 잠겼다. 나는 잔을 들었다. 쌍화차는 아직 뜨거웠다. 조용히 한 모금 마셨다. 입안으로 번지는 향이 마음속의 흔들림을 덮었다. 그녀가 말했다. 오늘은 그만 가세요. 비가 그쳐도 다방은 늘 여기 있을 거예요. 나는 잠시 앉아 있다가 천천히 자리에서 일어났다. 문을 열자 찬 공기가 얼굴을 스쳤다. 뒤돌아보니 그녀가 서 있었다. 그녀의 눈빛은 따뜻했지만 동시에 멀었다. 나는 문을 닫았다. 문 너머로 종소리가 울렸다. 그 소리가 빗속으로 사라질 때까지 그녀는 움직이지 않았다. 비는 계속 내렸다. 그날 밤 은성다방의 불빛은 평소보다 늦게 꺼졌다. 그날 이후로 비는 몇 번이나 더 내렸다. 그러나 나는 은성다방에 가지 않았다. 출근길엔 여전히 그 골목을 지나쳤지만 발길은 문 앞에서 멈췄다. 문 위의 종소리가 귓가에 맴돌았고 계피향이 기억을 파고들었다. 나는 걸음을 재촉했다. 집은 조용했다. 아내는 여느 때처럼 저녁상을 차려두었고 나는 말없이 앉았다. 오늘은 일찍 들어왔네요. 그녀의 목소리는 언제나처럼 단정했다. 나는 밥그릇을 바라보다가 고개를 들었다. 응. 일도 좀 줄었고. 대답은 짧았다.
그러나 마음속에서는 무수한 말이 부딪히고 있었다. 그날 밤 나는 잠을 이루지 못했다. 창문 밖에서는 바람이 지나갔고 커튼 사이로 희미한 불빛이 스며들었다. 나는 천장을 바라보다가 문득 은성다방의 불빛을 떠올렸다. 그리고 그녀의 눈빛. 그 안에 있었던 따뜻함과 망설임. 그 따뜻함이 지금은 더 차갑게 느껴졌다. 며칠이 지나고 주말 아침이었다. 아내가 조용히 다가와 말했다. 석진 씨. 오랜만에 내 이름을 부르는 소리였다. 그녀의 얼굴에는 어색한 미소가 번져 있었다. 우리 아기 생긴 것 같아요. 순간 가슴이 먹먹해졌다. 말이 나오지 않았다. 병원에 가봤는데 맞대요. 이제 3달쯤 된다고. 그녀의 손끝이 식탁 위를 더듬었다. 그 손은 미세하게 떨리고 있었다. 나는 그 손을 바라보다가 천천히 말했다. 그래, 그렇구나. 그 한마디가 나오기까지 오래 걸렸다. 짧은 말이었지만 그 속에는 모든 게 담겨 있었다. 내 마음 한쪽이 서서히 식어가는 소리를 들었다. 마치 뜨겁던 쌍화차가 식는 순간처럼. 그날 저녁 나는 일부러 늦게 퇴근했다. 다방 앞을 지날 때 발걸음이 멈췄다. 불은 꺼져 있었다. 창문 너머로 희미하게 보이는 그림자 하나, 그리고 닫힌 문. 나는 한참을 서 있었다. 그러다 문득 손에 들고 있던 담배를 떨어뜨렸다. 불빛이 짧게 튀고 꺼졌다. 집으로 돌아오는 길 머릿속엔 그녀의 목소리가 떠올랐다. 식기 전에 드세요. 쌍화차는 식으면 맛이 없어요. 그 말이 이상하게 가슴에 남았다. 식기 전에 나는 이미 늦었다. 온기를 붙잡기엔 너무 멀리 와 있었다. 그날 밤 나는 아내의 곁에 누웠다. 아내의 숨결이 느껴졌다. 그녀는 피곤했는지 금세 잠들었다. 나는 조용히 그녀의 손을 잡았다. 그 온기가 너무 익숙해서 오히려 낯설었다. 눈을 감자 은성다방의 불빛이 떠올랐다. 비가 내리던 밤 닿지 못한 거리, 그리고 쌍화차의 향. 모든 것이 천천히 식어가고 있었다. 나는 속삭였다. 식기 전에 나는 왜 그렇게 서 있었을까? 그 말은 어둠 속으로 흩어졌다. 창밖에서 빗소리가 들리는 듯 했다. 하지만 그것은 내 기억 속 소리였다. 다음 날 아침 나는 오랜만에 집 근처 찻집에 들렀다. 메뉴판을 보다가 잠시 멈췄다. 쌍화차 500원. 그 글자를 보는 순간 가슴이 조용히 흔들렸다. 쌍화차 한 잔 주세요. 잔이 놓였다. 계피향이 천천히 피어올랐다. 나는 조용히 웃었다. 그 웃음에는 회한도 안도도 섞여 있었다. 잔을 들어 한 모금 마셨다. 뜨거웠다. 그 온도는 오래전 다방의 그것과 같았다. 그리고 천천히 잔을 내려놓았다. 김이 사라지고 유리 표면에 남은 물방울이 흘러내렸다. 내 눈빛은 먼 곳을 향했다. 쌍화차의 향이 아직 남아있었다. 그 향은 잊히지 않았다. 시간은 어느새 30해를 훌쩍 넘겼다. 1970년대의 은성다방은 사라졌고 그 자리에 커다란 건물이 들어섰다. 길 한복판엔 차가 끊임없이 지나갔고 사람들의 얼굴엔 다들 빠른 표정이 묻어 있었다. 나는 이제 머리가 희끗희끗한 노인이 되었다. 오랜만에 종로 거리를 걸었다. 지팡이를 짚은 손끝이 미세하게 떨렸지만 걸음은 여전히 반듯했다. 길 모퉁이에서 발걸음을 멈췄다. 그곳에 있던 은성다방의 자리를 기억해냈다. 천천히 숨을 들이켰다. 공기 속엔 이제 계피향이 없었다. 대신 철과 먼지 냄새, 차와 사람의 소리가 가득했다. 그러나 이상하게도 내 코끝엔 여전히 옛날 그 향이 스며 있었다. 쌍화차의 향. 근처의 작은 찻집으로 들어갔다. 문을 열자 종소리가 울렸다. 낯선 젊은 점원이 인사했다. 어서 오세요. 따뜻한 차 드릴까요?
나는 잠시 메뉴판을 바라보다가 조용히 말했다. 쌍화차 한 잔 있나요? 요즘은 잘 안 찾으시는데 조금 시간 걸려요. 창가 자리에 앉았다. 바깥은 초겨울이었다. 가로수 사이로 바람이 스쳤고 먼지가 햇빛 속에서 부유했다. 나는 그 부유하는 먼지 속에서 오래전 다방의 공기를 떠올렸다. 계피 냄새, 낡은 라디오, 그리고 그녀의 목소리. 쌍화차가 나왔다. 잔에서 김이 천천히 피어올랐다. 그 향이 얼굴에 닿자 내 눈가에 미묘한 미소가 번졌다. 잔을 들었다. 잔 표면에 비친 내 얼굴은 낯설고도 익숙했다. 오래된 기억 속에서 젊은 내가 잔을 들던 순간이 겹쳤다. 그녀의 목소리가 들리는 듯 했다. 식기 전에 드세요. 나는 조용히 웃었다. 그 웃음엔 슬픔도 따뜻함도 함께 있었다. 한 모금 마셨다. 혀끝에 닿는 온도는 여전히 뜨거웠다. 계피의 향이 목을 타고 내려가며 심장 깊숙이 남았다. 그 순간 비 오는 밤의 은성다방이 다시 보였다. 유리창 너머의 빗방울, 커튼 사이의 불빛, 그리고 닿을 듯 말 듯한 두 사람의 그림자. 나는 그 장면을 오래도록 바라보았다. 그 장면이 점점 흐려지고 다시 현실이 돌아왔다. 잔의 김은 어느새 사라지고 있었다. 시간은 늘 그렇듯 식어가고 있었다. 나는 잔을 내려놓고 손끝으로 잔의 가장자리를 따라갔다. 온기가 아직 남아 있었다. 낮게 중얼거렸다. 식기 전에 참 많은 걸 놓쳤지. 천천히 자리에서 일어났다. 점원이 계산대를 정리하며 인사했다. 따뜻했죠? 나는 미소 지으며 말했다. 네. 아주 오랜만에 따뜻했어요. 밖으로 나서자 찬바람이 얼굴을 스쳤다. 그 바람 속에도 어딘가 쌍화차의 향이 섞여 있었다. 나는 하늘을 올려다보았다. 흐릿한 구름 사이로 햇살이 스며들었다. 속으로 말했다. 뜨거운 쌍화차가 식기 전에 참 많은 걸 배웠구나. 그리고 천천히 걸음을 옮겼다. 내 뒤에서 종소리가 울렸다. 그런 소리는 바람에 섞여 멀어질 때까지 손끝엔 가끔 따뜻한 온기가 느껴진다.